ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ނީމް ބިންތު މުޙައްމަދު ނަވާޒް. އަޅުގަނޑު މިއަދު ކިޔާދޭން މިއުޅެނީ އެކްސްޕެރިމެންޓެއް. މި އެކްސްޕެރިމެންޓަށް ބޭނުންވަނީ ލޮނު، ފެން، ދެ ތަށި، ދެ ބިސް، އެއް ސަމްސާ. ފުރަތަމަ ޖެހޭނީ ދެ ތައްޓަށް ފެން އަޅަން. ދެން ޖެހޭނީ އެއް ތައްޓަށް ލޮނު އަޅަން. ދެން ޖެހޭނީ ގިރާލަން. ދެން ޖެހޭނީ ދެ ތައްޓަށް ދެ ބިސް ލާން. جزاك الله خيرا.